สวัสดีเจ้า ยินดีต้อนฮับเข้าสู่ช่องอ้อยแชนแนลนะเจ้า สวัสดีเจ้า วันนี้เฮาจะมาจวนทำขนมไปวัดกั๋นเจ้า แหมวันสองวันก็จะเป๋นวันเข้าพรรษาแล้วเนาะ เฮามีฟักทองอยู่ เฮาจะเอาทำอะหยังดี เดี๋ยวเฮาไปดูกั๋นเนาะ ก่อนอื่นเฮาก็มาปอกบ่าฟักก่อนเนาะ ปอกเปลือกออกหื้อหมด เอาไส้เอาเม็ดมันออก หื้อเหลือแต่เนื้อนะเจ้า เฮาจะหั่นเป๋นชิ้นเล็กๆ แล้วเฮาก็จะเอาใส่ถาด แล้วเฮาเอาไปนึ่งนะเจ้า นึ่งจ๋นฟักเปิ้นสุกดีนะเจ้า แล้วเดี๋ยวเฮาจะเอามาทำขนมเค้กฟักทองนึ่งนะเจ้า นึ่งก็ประมาณ 20 นาทีเนาะ ระหว่างตี้เฮารอเฮาก็มาหั่น ตี้เฮาจะเอาใส่หน้าเปิ้นเนาะ หั่นฟักทองเป๋นชิ้นเล็กๆ นะเจ้า พอฟักทองนึ่งสุกก่ำลังอุ่นๆ หรือว่าเย็นแล้ว เฮาก็มาใส่ในเครื่องปั่นเลยนะเจ้า ใจ๊เนื้อฟักทองนึ่ง 400 กรัมนะเจ้า ใส่ไข่ลงไปเบอร์ 2 นะเจ้า สี่ฟองนะเจ้า ใส่น้ำตาลทรายลงไป 200 กรัมนะเจ้า เสร็จแล้วใส่น้ำมันพืชแถม 130 กรัม ใส่กะทิแหม 100 กรัมนะเจ้า แล้วก็ใส่เกลือไปเศษ 1/2 ช้อนชานะเจ้า ใส่กลิ่นวานิลา 2 จ๊อนชานะเจ้า ฮู้สึกว่าไข่มันบ่ค่อยสดก็เลยต้องใส่เยอะหน่อยนะเจ้า จริงๆ แล้วใส่ 1 ช้อนชาก็ได้นะเจ้า เสร็จแล้วเฮาก็ปั่นนะเจ้า ปั่นหื้อเปิ้นเข้ากั๋นดี ปั่นจ๋นน้ำตาลละลาย เสร็จแล้วเฮาก็มาเทใส่โถ กะละมังผสมทิ้งไว้ก่อนเนาะ รอแป๊บนึ่ง จะใจ๊แป้งเค้กอยู่ 240 กรัมเนาะ ผงฟู 4 ช้อนชา แล้วก็เบกกิ้งโซดา 2 ช้อนชานะเจ้า ตักใส่ลงไปในแป้งหื้อเรียบร้อยนะเจ้า แล้วเฮาก็จะร่อนลงในส่วนผสมตี้เฮาปั่นรออยู่นะเจ้า ก้อยๆ ร่อนแป้งลงไปเนาะ ถ้ามันเป๋นเม็ดเป๋นเกาะกั๋น เฮาก็เอามือรีด รีด รีดนะเจ้า รีด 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 หื้อมันออกมาหื้อหมดนะเจ้า แล้วก็ค่อยๆ ใช้ตะกร้อมือนะเจ้า ตะล่อมหื้อเข้ากั๋นเนาะ คนไปเรื่อยๆ จ๋นกว่าจะหมดเม็ดแป้งนะเจ้า จ๋นเนื้อเข้ากั๋นดีนะเจ้า ผสมเนื้อแป้งกับส่วนผสมตี้เป๋นของเหลวเรียบร้อยแล้ว เฮาก็จะไปเตรียมในส่วนของพิมพ์และลังถึง ตี้เฮาจะนำขนมไปนึ่งนะเจ้า ใจ๊พิมพ์เบอร์ 2816 นะเจ้า พิมพ์อลูมิเนียมเนาะ เสร็จแล้วเฮาก็จะใจ๊กระดาษเบอร์เดียวกั๋นนะเจ้า กระดาษก็ใจ๊เบอร์ 2816 เฮาจะเรียงพิมพ์หื้อเต๋มลังถึงเลยนะเจ้า เสร็จแล้วเฮาก็เอากระดาษเบอร์ 2816 ของเฮานี้ วางซ้อนลงไปในพิมพ์นะเจ้า ส่วนเนื้อขนมใผถนัดตักใส่ในพิมพ์ได้เลยก็ได้นะเจ้า แต่ต๋อนนี้จะเอาใส่ในถุงแก๋งเนาะ เพื่อสะดวกในก๋านบีบใส่จะได้บ่เลอะนะเจ้า ตักใส่ถุงแก๋งแล้วก็มัด แล้วเดี๋ยวเฮาจะตัดมุมเปิ้นเนาะ จะอี้นะเจ้า ใส่ถุงแก๋งแล้วมัดหื้อแน่นจะอี้ แล้วเฮาจะตัดมุมนะเจ้า หากรรไกรบ่เจอเจ้า เอามีดเนี่ยเนาะ ตัดมุม บ่ต้องรูใหญ่เกินนะเจ้า ตัดหื้อรูประมาณ บีบ เนื้อเค้กออกมาได้หมอกสบายๆ เนาะ เสร็จแล้วเดี๋ยวเฮาก็จะบีบลงไปในพิมพ์นะเจ้า ค่อยๆ บีบลงไปในพิมพ์ อย่าหื้อเต็มพิมพ์นะเจ้า หื้อได้ประมาณเศษสามส่วนสี่ของพิมพ์นะเจ้า เหลือขอบตังบนไว้สักหน้อยนะเจ้า เสร็จแล้วเฮาก็เอาฟักทองตี้เฮาหั่นเป๋นชิ้นเล็กๆ มาใส่ตังหน้าเปิ้นเนาะ โรยไว้ตังหน้า เสร็จเรียบร้อยแล้ว เฮาก็นำไปนึ่งได้เลย ก่อนหน้านี้เฮาก็อุ่นน้ำเนาะ ตั้งลังถึงหื้อน้ำเดือดก่อนนะเจ้า เอาไปตั้งนึ่งไว้ประมาณ 25 นาที ก็สุกแล้วนะเจ้า เอามาเปิดดู หอมแต๊หอมว่า เนื้อฟักทอง ฟักทองตังหน้าเปิ้นก็จะสุกงามนะเจ้า เอามาตั้งหื้อมันเย็นก่อนเนาะ เสร็จแล้วเฮาก็เอามาผึ่งบนตะแกรงนะเจ้า แล้วเอาออกจากพิมพ์ พักไว้หื้อเย็นนะเจ้า เพราะว่ากระดาษตี้ห่อหุ้มเปิ้นตังก้นถ้วยจะได้บ่ชื้นแฉะเนาะ แห้งแล้วก็เก็บฮักษาไว้ได้2-3 วันเนาะ ขนมเค้กฟักทองของเฮาก็สุกและเสร็จเรียบร้อยแล้วนะเจ้า พร้อมตี้จะนำไปทำบุญไปงานเข้าพรรษาในวัดในวาแล้วนะเจ้า ขนมทำง่ายๆ ทำกิ๋นได้ทำขายรวยนะเจ้า ลองมาจิมกั๋นดูเนาะ นุ่มขนาดเจ้า เนื้อรสสัมผัสของเปิ้นก็จะเหมือนขนมตาล ขนมถ้วยฟูประมาณนั้นเนาะ ลองทำกั๋นดูนะเจ้า ชอบคลิปนี้ก็ฝากกดไลก์ กดแชร์ กดซับสไครบ์ และสั่นกระดิ่งหื้อตวยนะเจ้า คลิปนี้จะขอลาไปก่อนนะเจ้า และขอขอบคุณทุกการติดตามรับชม ขอบคุณจ้าดนักเจ้า สวัสดีเจ้า